ޤަވާއިދާ ހިލާފަށް ހުރި ތަންތަން އަދި އަޅުގަނޑުމެން މިހާރު ތިބޭނީ ބަލާ ފާހަގަކޮށްފަ. އެކަމް އެބޭފުޅުންނަށް އެހެން ގޮތެއް ނެތްކަން އެނގޭ އެކަން އެ ކުރައްވަނީ. އެހެންވެއްޖެ އަޅުގަނޑުމެންނާ ޕޮލިހުންނާ ގުޅިގެން ދެން ޖެހޭނީ އެހެން ގޮތެއް ރާވަން. މިވަގުތު އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މާލެއަށް ކޮންމެސް ކަހަލަ ލުޔެއް ހޯދަދީފަ، މާލެ ދިރިއުޅޭ ފަރާތްތަކަށް ފަސޭހަތަކެއް ހޯދިނުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެން އެދުނު އެދުމަކުން ހައުސިން މިނިސްޓްރީން ދެއްވާ އެ ބިމެއް އެއީ. އެހެންވެއްޖެ އެ ބިމުގައި ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފޭތޯ އަޅުގަނޑުމެންނާ އަދި ވޯކްޝޮޕްތައް ހިންގާ އެންމެ ދުވަސްވީ ފަރާތްތައް މިތަނަށް ހާޒިރުކޮށްގެން، އެ ބޭފުޅުންގެ ފަރާތުން ވެސް ކޮމިޓީއަށް ނަންގަވައިގެން، އެ ކޮމިޓީއާ މާލެ ސިޓީ ކައުންސިލާ ގުޅިގެން މިކަންތައް މި ގެންދަވަނީ.